কম। পিয়াজর কেজি, পিয়াজর কেজি 80 টেকা, 80 টেকা। আমি তো আর কি বাংলাদেশ থাকি, বাংলাদেশ থাকি। বাইরে, বাইরে, বাইরে গিয়া লইয়া গিয়া, বাইরে, বাইরে গিয়া কইমু, ওই পিয়াজর কেজি আগুন লাগি গেছে যেমন আর কি। এ আমারে বাংলাদেশি পাইছে। বাইরে, বাইরে লইয়া আইবি। আমারে একলা ভাইয়া দরবার করে। কয় পিয়াজ, পিয়াজর কেজি কয় 80 টেকা। এই বাদুয়ান, চিল্লাস কিতা বে? কই গেছলে? ও, দোকানো গেছিলাম ভাই। এই চিল্লা চিল্লি যাস, কই যাস? ই চপ্পল উপ্পল লইয়া কই বে, চপ্পলত বগলো কি? দোকানো গেছিলাম ভাই। হ্যাঁ। দোকান, ও দোকানদার ওকে কয় পিয়াজর কেজি, পিয়াজর কেজি 80 টেকা কয়, 80 টেকা। আমি কইছিলাম, মাতিছিলাম তার লগে, কইলাম বুলে, "অত দাম কিতার লাগি?" এ আমার লগে দরবার লাগাইছে, আমারে একলা ভাইয়া জানে না তো। আমি এখন বাড়িত যাই আর মাইরও লইয়া উবা, উবা, মাজন কায়গু? ও তো, ও বাড়ির শফিক মাজন, শফিক মাজন। 80 টেকা কইছে নি পিয়াজর কেজি? অয়, কয়, কয় 80 টেকা কয়, 80 টেকা পিয়াজর কেজি। আমি এনে মাতিছিলাম, আমার লগে উল্টা দরবার লাগাই দে, আমার লগে। ইতা দরবার করিস না, পিয়াজর কেজি 80 টেকা ঠিক আছে। বিয়ার উয়ার ইতা বুড়াইলছে তো পানিয়ে। ইতা তো খেত অইতো, ইতা বুড়াইলিছে পানিয়ে। তার লাগি 80 টেকা দাম বাড়ছে। বুঝছস নি? খালি পিয়াজ নি ভাই, পিয়াজ 80 টেকা কইছে, 80 টেকা। এর বাদে রউনর কেজি কয় 200 টেকা, 200 টেকা কয় রউনর কেজি। রউন কিতা বে, রউন? রউন ও তো, রসুন, রসুন। ওহো, ইতাও দাম, ইতা ঠিক আছে, দাম বাড়ছে আমি জানি। আগুন লাগি গেছে, একবারে আগুন লাগি গেছে। 200 টেকা কয় রউনর কেজি, এর বাদে কয় পিয়াজর কেজি 80 টেকা। এর বাদে আমি মাতিছিলাম করি আমার একলা ভাই, আমার লগে যে দরবার করে, আমি বাড়িত যাই আর মাইরে লইয়া আইমু। আচ্ছা, যা, তাইন যা, আমি আইয়ার যা। আমি দোকানো যাইমু, কাম আছে আমার, যা। আমি জিকাই, দাম, বেতালা দাম আমি জানি। ইতা তো চিল্লাইন না। চিল্লানি নাই, তে দাম বাড়ছে, আমারে কইলো, 80 টেকা। আচ্ছা রে, এখন তাই মারবে নি গিয়া? এখন তো কিতা করতে, চল। এর বাদে এখন আমার লগে একলা ভাই দরবার করে। এমনি কইন না, মানে, বুঝলে বাদ, যা। আগুন, আগুন লাগি গেছে সারা দুনিয়াত। পিয়াজর কেজি 80 টেকা কয় ই বেটায়, 80 টেকা। আর রউনর কেজি কয় 200 টেকা, 200 টেকা। কিলা কিতা করতায়, মাথা খারাপ নায় নি? সারাদিনে কাম করতে করতে পাইলায় 200 আর 250। পিয়াজ আর রউন লইয়া যুদি সারা যায় নি। কিতা রে বাদল, কিতা চিল্লাস? বাতিয়া লাগা চিল্লানি নি, ইতা চিল্লানি, ইতা দরকারি মাত। দোকানো গেছি, বেটায় কয় পিয়াজর কেজি, কয় 80 টেকা পিয়াজর কেজি। এর বাদে রউনর কেজি কয় 200 টেকা, 200 টেকা রউনর কেজি। রউন কিতা বেটা? রসুন, রসুন। ও, তে তো ওলা বুঝাইয়া কইবা রসুন। রসুন কইয়ালে দক্ষিণ গাউরি গুছলি যা দেখছো না নি? ও। বও, অনো বও। না, বইবার কাম নাই, যাই গিয়া, আমার বউত দৌড় আছে, যাইতামও পাক্কা দূর অই। একটা বার তো মুখ আটাইয়া বস না। মুখ আটাইয়া তো, তোমার তো ইতার কাম নাই, ইতার কাম নাই। পিয়াজ রসুনর দাম বাড়িছে, এখন তুই চিল্লাইয়া কমাইতে পারবি নি? চিল্লাইয়া কমাইতাম না পারলে কিতা অইলো? তুমি তাই থাকো চিল্লানি। ও, রঙ্গে আছো তো, মাপ পাইতরায় না। 80 টেকা পিয়াজর কেজি আর 200 টেকা রউনর কেজি। রঙ্গে আছো তো, মাপ পাইতরা না, বক্কা খাইতরা আর ঘুরাইতরা। তার লাগি তো গাড়িত লাগের না। 200 টেকা। আরে বাবা তো, ইতা খালি চিল্লাচিল্লি করো। কত মাঝে বইয়া। এ, কিতা খবর ভাই? হও ভাই, হও। কোন দিন আইলা? আরে, বাড়িত গিয়া আমি তুকাইয়া পাইলাম না। ও, কইলে বও, বও। বাবা, এখানো পথেদি বার অইয়া গেছো। ও, বও, বও, ইনো বও। বইতাম কই, মাটি লাগি যিবো। বও, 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 সৌদি থাকি আইছি রে বা, যেছা খানো বইতাম না, বুঝছো নি? গেটআপ বাড়ি গেছে নি তোমার এখন? গেটআপ উটআপ নাই রে বা, কাপড় তুরা দামি বুঝাইরায় না নি। তুমি তো লুঙ্গি লাগাইয়া বইছো ইনো মাটির মাঝে, বুঝরায় না। ও, ও, বও, ও, বও, স্যান্ডেল বও। স্যান্ডেল দিলা, স্যান্ডেলও বওয়া যাইবো। ও, কিতা খবর সবর? খবর আর কইতরায় নি, আগুন লাগি গেছে দেশো, আগুন লাগি গেছে। আগুন লাগতো কি দেশো? তে, পিয়াজর কেজি 80 টেকা, পিয়াজর কেজি দোকানো। হ্যাঁ। রউনর কেজি 200 টেকা। তুমি কানো আছো? ইয়া আল্লাহ মাবুদ, অত দাম বাড়িছে নি ইতা জিনিস? তে। আমি তো ইতা কইতাম পারি না। আমি আইছি অনো এক কামে, বাড়িত গিয়া খুজাইয়া তোমারে যেন দাওয়াত দিয়া দিতাম, সবরে বাড়ি সব যাইতায়। আর ইতা তোমার বিয়া উয়া লাগছে নি? বিয়া উয়া নাই, অনো মেসাব দুইজন খাওয়াইতাম আছলাম। আর আমার তো আর আগে করে কেউ নাই, তুমি বুঝরায়। তুমি সোমবারে দাওয়াত, তুমি রবিবারে যেলা হোক, যেমন ভাবে হোক, তুমি রবিবারে যাইও আমার অনো আগে, হ্যাঁ? আর বাড়ি সারারে কইও সোমবারে যাইবার লাগি, তুমি যেমন হোক যাওয়া লাগবো, ঠিক আছে না নি? আর সম্পূর্ণ খরচর দায়িত্ব তোমার উপরে থাকবো, তুমি ওটা কিছু কাটাকাটি করা লাগবো, আমার কেউ খরচ করিয়া আনার দেওয়ার মতো কেউ নাই। আর আমি এখন যাইতাম গিয়া, তুমি মনো রাখিও খালি, হ্যাঁ? রবিবারে গিয়া আমি কিতা করতাম? ও, রবিবারে গিয়া আমি কিতা করতাম? ও তো ওটা কিছু জিনিসপত্র ওটা খরচ কিনাকাটা করা লাগবো না নি? ঠিক আছে সারাটা, এর বাদে রে বাবা, ই বাজারো জানো নি, পিয়াজ আর রউনর যে দাম, পিয়াজর কেজি 80 টেকা, রউনর কেজি 200 টেকা। আমরা বাড়ি রউন কিতা? রসুন, রসুন। ওহো। তুমি তাইন রসুন কও, আমরা রউন কই। ও, ইয়ে অইছে, আমরা বাড়ি এক দেড় মাস আগে ওলাখান প্রোগ্রাম আসলো আর কি, প্রোগ্রাম করাইছি। পিয়াজর যে দাম, কিতা করতায়? পিয়াজ এক গুটা যে, বড় এক গুটারে, ওলা কল্লি কল্লি করিয়া, 16 টুকরা করিয়া, বুঝছো না নি? 16 টুকরা করছি এক পিয়াজরে, করিয়া আর সুতা দিয়া ওলাখান লটকাইয়া রাখছি। সারা, যত জনরে ভাত খাওয়াইছি, সারার ওলা তালর আগে পিয়াজ উঙ্গি উঙ্গি ভাত খাইছইন। কিচ্ছু করার নাই, পিয়াজর দাম কিতা করতায়? 80 টেকা পিয়াজর কেজি। তুমি সারাদিনে কাম করিয়া মিলে 200 টেকা, 250 টেকা হাজিরা। আর 80 টেকা পিয়াজর কেজি, দোকানো গিয়ালে পিয়াজ 1 কেজি লওয়াত লাগলে 80 টেকা, অনো আধা হাজিরা যায়গি। আর রউন যদি লওয়াত লাগে, সে এক হাজিরা লাগে। 200 টেকা কেজি, কিতা করতায় তে? অতার লাগি অলা করছি, তুমার বাড়ি অলা করিলাও। আমার বালা যুক্তি হুনো, পয়সা কম খরচ অইবো তুমার। পিয়াজ রসুনর যত দাম অউক, দাওয়াত যখন দিলাইছি সবরে, তো দাওয়াত খাবাইতে লাগবো না নি? অয়, অয়, না, আর ইতা পিস পিস করিয়া অউক আর যেতা করিয়া অউক, সারা জিম্মা তুমার উপরে, সবটা তুমি কুলাইয়া নিবায়। বুঝছো তো? আচ্ছা, অইবো। ইতার লাগি আর আমি অনো যাইতাম জুয়ার বাড়ি, অউ হাতাইর বাড়ি, যাই গিয়া এখন। দাওয়াত দেওয়াত নি? অয়, দাওয়াত দেওয়াত যাইতাম। আর আমার ইনো বওয়াইয়া দেখো না, আমার প্যান্ট টুন ভরাই দিরা, মানষে কইবা সৌদি থাকি আইছি না, কইবা বন্দর থাকি আই গেছি। আচ্ছা, তাও যাও, ঠিক আছে। ও নেও তুমার স্যান্ডেল জুড়া। সৌদি থাকি আইছো, দাওয়াত দিয়া আবার ঠিক আছে, সারারে দেও। কুনু আসলায় মরিয়া, কিছু চাইয়াছি তুই ইয়ে করো না কিতার লাগি। আচ্ছা, আমি যাইয়ার কিতে? আচ্ছা, মনো রাখিও। আচ্ছা, আইমু আমি, আইমু। আমি মিস করতাম না, আইমু। যাও। Bye bye. রবিবারে বাই বাই, সারার আগে আমারে। বসলাম কোন সময় আর উঠিয়া যাইয়া। চিন্তা করতা, চিন্তা টিন্তা কুনতা ভালা লাগের না। আগুন লাগি গেছে সারা দুনিয়ায়। কত দাম। সারা আমি কি কামিল? আরে ও ভাই, স্যান্ডেল ইছে নি আতো কি? ইছেন পাওত দিবার লাগি, আতো রাখার লাগি নি? মাত্র 6 মাস অইছে লইছি, নাই, 6 মাস অইছে। ও 150 টেকা দি লইছি। ইছেন দেখি এখন মুখো হারাই দিবায় আমার, ইছেন নিচে অনো রাখো, রাখিয়া মাতো, আত দি মাতো, সুন্দর করি মাতো। মুখো হারাই দিবায়, দেখা যায়। মুখো হারাই, তো তুই নু কস, ইনে আতো লইলাম। 6 মাস অইছে লইছি মাত্র 150 টেকা দি। আমরাও তো লইছি, আমরা তো পাওত দিয়া আটিয়ার নানি। তো আটো না তে, তুমি তো, তুমার তো বুয়া মা উঠে পাওত দিয়া আটিতায়। আমার ভালা লাগে না, আতো দিয়া আটিতাম। ইগনাইন পিন্দিলে ইগনাইন ক্ষয় অইতো নায় নি? ওয়াড়ুয়া, চপ্পল ইছেন পাওত দিয়া আটো না কেনে? ইছেন আতো লইয়া আটিবার দরকার আছে নি? নাইলে তো বাড়িত থইয়া আইতায়। মানষে পিন্দইন কিনিয়া পাওত দিবার লাগিয়া। তুমি দেখি আতো লইয়া ঘুরা শুরু করি দিছো। 24টা ঘন্টা আতো লইয়া দেখি খালি ঘুরাত থাকো। মানষে পিন্দিলে কিতা করতাম? আমি বেটা 6 মাস অইছে লইছি 150 টেকা দি, ইগনাইন পিন্দিলে ক্ষয় অইতো নায় নি? যাও, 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 আমারে জ্ঞান দেওয়া লাগতো না। রে ও ভাই। দুনিয়াত কত আড়ুয়াইন দেখছি, ইলা বাদলর লাখান ইলা আড়ুয়াইন দেখছি না। কিতা রে বউ, কই থাকি আও? ও, কিতা ও, কতদিন আইলে ভাই? ও তো এক সপ্তাহ অইলো আওয়ার, আর আইয়া আমি এখন ও দুই তিন জনর বাড়িত গেছলাম আর কি। আমিও আইছি অনো এক কামে, তুমারে মনে মনে খুঁজাইয়ার। বাড়ি বায় আর যাইতাম পারছি না, যাইমু এক চক্কর বাদে। আর আমার অনো সোমবারকুর দাওয়াত দেওয়ার লাগি আর কি, তুমারে খুঁজাইয়ার মনে মনে। সোমবারকুর দাওয়াত তুমার তানো সবর, বুঝছো নি? এক চক্কর পারলে যাইমু বাড়িত গিয়া কইমু, আর সোমবারে মিস করিও না, যেলা অউক যাইও, হ্যাঁ? আর ইবা কই থাকি আও তুমি? ইনো গেছলাম ও দোকানো, পিয়াজ আনাত গেছলাম। তো ইসার দোকানো গিয়া পিয়াজ আনছি, বুঝছো না? ওই দেখো। ও, ই দুইটা করি কিতে পিয়াজ? ইস রে বা, দুইটা কইরা, তুমি দেশো আইছো, কিছু বুঝাই না, দেখবায় দেশর অবস্থা। পিয়াজ ইতা হীরার সমান অই গেছে, বুঝছো না? অত দাম নি? ই দুগু গুন পিয়াজ নি, ইগুন কি চিজ? তুমি বুঝবায়, দেশো আইছো। ওদের সিন্নি করতা, ইতা পিয়াজ দিবায় নি? যেবায় যাই ভাই, হুনি খালি পিয়াজ লইয়া অত মাত কথা, যেবায় যাই ভাই দে, খালি পিয়াজর দাম, পিয়াজর দাম, ই অবস্থার যদি দাম থাকে, তে তো কিলা কিতা করতাম, আমি কুনতা বুঝাইয়ার না। ই যেন অত মানুষ আমি দাওয়াত খাওয়াইতাম কিলা? এখন তো পিয়াজর ব্যাপারে আমি কিচ্ছু কইতে পারি না। অত দুগু, 16 টেকা আটানা পড়ি গেছে, আটানা কম রাখছে না। অত দাম? ওই, ও আটানা অত নিছে। দেবাও লাগছে। দিছি বাদলরে জিম্মা গছাইয়া, এখন দেখি কিলা কুলাইতে পারে, তে কুলাইবো বাদলে। ও আরুয়া বাদল গুনি? ও। এগু আসলে বেতালা দরবারি এগু, বুঝছো? আচ্ছা। এগু দোকানো গিয়া দরবার করি, ইতা পিয়াজ দুগু চারগু ভাড়া করি লইয়া আইও। ও, ও। তখন এই দোকানো সিকিউরিটি, আচ্ছা। সিকিউরিটি পাইছে নি দোকানো? পিয়াজর বস্তার দ্বারা সিকিউরিটি এখন। আচ্ছা। পিয়াজর বস্তার দাম অইলো এখন 16,000 টেকা, আর সিকিউরিটি 9,000 টেকাই রাখছে। এখন তার লাভটা কিতা আমি কিছু বুঝছি না। পাগল না, মহা পাগল। ওলা দাম বাড়ছে পিয়াজর, হ্যাঁ? পিয়াজর অবস্থা বেতালা খারাপ। এখন ও রসুনও বুঝিন দাম বাড়ছে। রসুন তো এটা 200 টেকা আছে নি এটা? রসুন 200 টেকা মনে করো আরো উপরে দিয়ে যাইবো। আর পিয়াজ যে বাটে উঠে, মনে করো 1 হাজিরায় 1 কেজি পিয়াজ অইবো। ওলা অবস্থা নি? ওলা অবস্থা ওর পিয়াজর। আচ্ছা। এখন আরুয়া বাদলরে দিছো দায়িত্ব না নি? ওই, ওই, আরুয়া বাদলরে দিছি। এগুর আবার রেকর্ড আছে, একে দাওয়াত খাওয়াইলিছে পিয়াজ লকটাইয়া না করদার। ওলা অবস্থা। ওই, ওই, আমি কই আর গফ দের আমারে। এটা আছে, ওই, এগু বেতালা, বেতালা, বেতালা মালিক। আমি এখানো যাওয়া লাগে, তে এখন আমি যাই গিয়া বাদলরে দিছি, যেলা কুলায় কুলাইবো হে। হে লটকাইয়া অউক আর যেলা অউক, পিস পিস করিয়া কয় কিতা, এখন আমার কইছে কিতা কিতি, পিস পিস করিয়া বুঝিন খাওয়াইছে কিতা, আমি কই ইতা আউরি মাতের, পাগল তো আড়ুয়া তো, কইয়া মাতক যে এটা। এখন তো দেখি আর হাছাও দাওয়াত ওলা খাবাই দিছে নি। ও, ইটা দাম অইলে আমি ওলা খাবানি লাগবো যে একে সুশ্রী ওখানে সুতা লটকাইয়া মেসা অলর দারুণ নাকর দারুণ হইছে, মানুষ ওরারি। আচ্ছা। মেসা অলে, ও তো কিচ্ছু করার নাই। আর ও বাদলে কুলাই নিবো, আমি যাই গিয়া আর পারবো। বাদলে পারবো। ওই, ওই, আচ্ছা, ওই, যাও। ঠিক আছে। আইবো, ইনশাআল্লাহ আইবো। আচ্ছা, আচ্ছা। মিস করিও না, হ্যাঁ? না, মিস করতাম না। আচ্ছা, ঠিক আছে। আই রে, পিয়াজ রে। কিতা কিতা রে, ঘুমাইছরে নি? না, স্যার। যদি একটা পিয়াজ যদি হেরফের অইবো, তে বেতন থাকি কাটি। ঠিক আছে। 15 টেকা এমনে দেই না বেতন। ঠিক আছে। ইয়ো, খেয়াল রাখিও। কে হো, বা, বা, বা। ওই, দেখি না কে? ওই, খেয়াল রাখিস, বাদল আইছে। ও বা, ও বা, ও বা। পিয়াজ কত? পিয়াজ তো 80 টেকা বেচা লাগবো, দাম বাড়ি গেছে পিয়াজ। 80 টেকা? ওই, 80 টেকা বেচা লাগবো, বাবা, বুঝছো? আমি তো বই না দোকানে, এমনে আসলে বই, আমি বাড়িত নাই আর কি। 80 টেকা বেচা লাগবো। 80 টেকা পিয়াজর কেজি? 100 তো যাইবার সম্ভাবনা আছে, এখন তো 80 টেকা, বিকালে আইলে 100 টেকা অইতো পারে। ফুসাইলে লও আর না ফুসাইলে ভাগো, কম অইতো নায়। ওই, খেয়াল রাখিস রে। ঠিক আছে। কম সম অইতো নায় নি পিয়াজ, কম সম অইতো নায় নি? না, কম অইতো নায়, ফুসাইলে লও আর না ফুসাইলে ভাগো। রসুন কত? রসুন 200 টেকা। 200 টেকা নি রসুনর কেজি? ওই, 200 টেকা। আগুন লাগাই দিছো তুমরা। আগুন লাগাইতাম কিতা, তো যেলা বাজার বিয়ার অইতলা বেশি আর। আমি বেশ করি নিলাম নে তো, বেশ করি কতটা নিলাম নে? ও, বেশ লও আর কম লও, 80 টেকা অইবো গিয়া পিয়াজ, আর রসুন অইবো গিয়া 200 টেকা। তখন লাগে কেমন? কম অইতো নায় নি, কম অইতো নায় নি। দূর বেটা, খালি অত বেশি মাছ নিলে নে, আর না নিলে বাদ দে, হর, কম অইতো নায়, যা। যা, যা, দম ল, তুই আমারে একলা পাইয়া ঠকিতরে, আমি মাইরে লইয়া গিয়া, যা, যা, মাইরে যা, লইয়া যা, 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 যা। হর, হর। পিয়াজ দিবেন কুম্বাই, হেরফের অইতো। ভাই, খেয়াল রাখিস, খেয়াল রাখিস। যা, যা, যা। 80 টেকা বুলে পিয়াজ কেজি, আর রসুনর কেজি 200 টেকা। ধাক্কাস কিতা বেটা, ধাক্কাস কিতা, যাই যাও, তুমি যাও, যাও, যাও। ওই, খেয়াল রাখিস। ঠিক আছে। এই, কোনো তো আজ তো লাগাইছে না, নানি? না। আচ্ছা, ঠিক আছে। দেখরায়, কত দাম বাড়ছে। ই বেটা সারা দায়িত্ব দিলা যে আমার উপরে। এখন মানষরে দাওয়াত খাওয়াইতো কিলাখান? পিয়াজ ছাড়া খাওয়াউক্কা। পিয়াজ ছাড়া। টেলিফোন করি। করিয়া কই। হ্যালো। ও, কানো তুই? আবো দাওয়াত দিছরে নি? খুব ভালা, সারা গাঁও চিতরাইলাও, গাঁও চিতরাইলাও। পিয়াজ ছাড়া মানষরে দাওয়াত খাওয়াইবায়। ওই, পিয়াজ আর রসুনর যে দাম, ই বেটায় কমায় না। কইছি তো, কইছি। কইছি 35 কেজি পিয়াজ লাগবো, ওই, ওই, ওই। তুই আর একবার সৌদির থাকি আয় গি, আইয়ারলে পিয়াজর যদি দাম কমে, দাম কমার মাঝে দেখা পাইবে রে বাবাই। ও, ইখানো তো আছা। আচ্ছা, কেমন মানুষ অইবা? ও কিচ্ছু করার নাই, ও বাকির কোন তোমাকে কুলাই দিতে লাগবো। আচ্ছা, দেখি কিতা পর্যন্ত করা যায়, দেখি। ও, ওই, ওই, ও বেটার দোকানো যাই। ই বেটার অইন্য গিয়া আরো দরবার করি আইছি দিন। ওই, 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 ও ইগুর দোকানো অইন্য পিয়াজর ইয়র দ্বারা সিকিউরিটি লাগাইয়া রাখি দিছে, সিকিউরিটি রাখি দিছে পিয়াজর লাগি। ওই, ওই। আচ্ছা, দেখি আমি কিতা করা যায়, দেখি। ওই, ওই, নেটে ডিস্টার্ব করের, আমি মাত হুনিয়ার না। আচ্ছা, আচ্ছা, দেখি আমি কিতা লাইন করা যায়, দেখি। আচ্ছা, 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 রাখি।